ވެރިކަމުގަ ހުރެ ގާނޫނުތަކަށް ގޮންޖަހާ ކެނެރީގޭ ނަޝީދު ހިންގާފަ އަމަލުތަކަށް ގާނޫނުގަވާ އެންމެ ބޮޑު އަދަބު ލިބެން ޖެހޭނެ ކަމަށާ، ނަޝީދަށް ލިބެންޖެހޭ އަދަބު ކުޑަވާންޖެހޭ އެއްވެސް ސަބަބެއް ނެތްކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޕޮލިޓިކަލް އެޑްވައިޒަރ އަދި ދިވެހި ގައުމީ ޕާޓީގެ ރައީސް ޑޮކްޓަރ ހަސަން ސައީދު ވިދާޅުވެއްޖެ. ޑޮކްޓަރ ހަސަން ވިދާޅުވީ، ނަޝީދާ ދެކޮޅަށް އުފުލިފަވަނީ ސިޔާސީ ދައުވާތަކެއް ނޫންކަމަށާ، ބޭރު ދުނިޔޭގެ ޕްރެޝަރ ކިތަންމެ ބޮޑު ނަމަވެސް، ނަޝީދާ ދެކޮޅަށް އުފުލިފަވާ ދައުވާތަކަށް ހުއްޓުމެއް ނާންނާނެ ކަމަށް. ވީ ނިއުސްއަށް ދެއްވި ޚާއްޞަ ބަސްދީގަތުމެއްގަ ވާހަކަފުޅު ދައްކަވަމުން ދިވެހި ޤައުމީ ޕާޓީގެ ރައީސްކަން ކުރައްވާ ޑޮކްޓަރ ހަސަން ސައީދު ވިދާޅުވީ، ރާއްޖޭގަ ސިޔާސީ ދައުވާ ކިޔާ ދައުވާއެއް ނޯންނާނެ ކަމަށް. ނަޝީދާ ދެކޮޅަށް އުފުލިފައިވާ ދައުވާތަކަކީ އޭނާގެ ވެރިކަމުގަ ކޮށްފައިވާ ގާނޫނާ ޚިލާފު ކަންކަމާ ގުޅިގެން އެ ދުވަސްވަރު އުފުލިފައިވާ ދައުވާތަކެއް ކަމަށް ޑޮކްޓަރ ހަސަން ވިދާޅުވި. އެއީ ސިޔާސީ ދައުވާއެއް ކަމަށް ވާނަމަ، އެ ދައުވާތައް އުފުލީ ނަޝީދު އަމިއްލަފުޅަށް ކަމަށާ، ވެރިކަމުގަ ހުރެ ނަޝީދު ކޮށްފައިވަނީ އެންމެ ތަހްޒީބުކަން ކުޑަ ގައުމުތަކުގަވެސް ބޮޑު ކުށެއްކަމުން، މީހަކު ރަހީނުކޮށްގެން ނަޝީދު ގެންގުޅެފައިވުމަކީ އެއްވެސް ގައުމަކުން ބަލައިގަންނާނެ ކުށެއް ނޫން ކަމަށް ޑޮކްޓަރ ހަސަން ވިދާޅުވި. ދިވެހިރާއްޖޭގެ ސިޔާސީ ދައުވާއެއް ކިޔާ ދައުވާއެއް ނޯވޭ. ސިޔާސީ ކުށެއް ވެސް ރާއްޖެއަކު ނޯވޭ. ރާއްޖެ ގާނޫނު އުގޫބާތަކުން އަދި އެހެން ގާނޫނަކުން ވެސް ސިޔާސީ ކުށް ކިޔާ ކުށެއް ތައާރަފްކޮށްފައެއް ނެތް. އެމަނިކުފާނު ކުރެއްވި ކުށަކީ ދުނިޔޭގެ ކޮންމެ ގައުމެއްގެ ވެސް ކުށެއް. ދިވެހިރާއްޖެ އެކަންޏެއް ނޫން. މީހަކު ރަހީނު ކުރުމަކީ ދުނިޔޭގެ ކޮންމެ ގައުމެއްގެ ވެސް އެންމެ ނާތަހުޒީބު މުޖުތަމަޢުގެ ވެސް ކުށެއް. ދައުލަތުގެ ބަންޑާރަ ނާއިބުކަން ވެސް ކުރައްވާފައިވާ މަޝްހޫރު ގާނޫނީ ވަކީލް ޑޮކްޓަރ ހަސަން ސައީދު އިތުރަށް ވިދާޅުވީ، ނަޝީދުގެ މައްސަލަ ރާއްޖޭގެ ކޯޓްތަކުން އިންސާފުވެރިކަމާއެކު ބަލާނެ ކަމަށާ، ކޯޓްތަކުން ނަޝީދުގެ މައްޗަށް ހުކުމްތަކެއް އިއްވާނެ ކަމަށް. މި ދައުވާތަކަކީ މިނިވަން މުއައްސަސާތަކުން އުފުލާފައިވާ ދައުވާތަކެއް ކަމަށް ތަކުރާރުކޮށް ވިދާޅުވަމުން ޑޮކްޓަރ ހަސަން ވިދާޅުވީ، ވެރިކަމުގަ ހުރެ ނަޝީދު ކޮށްފައިވާ ޣައިރުގާނޫނީ އަމަލުތަކާ ގުޅިގެން އަތުވެދާނެ އަދަބަކުން ސަލާމަތްވުމަށް ނަޝީދު މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް. އެގޮތުން ބޭރު ޤައުމުތަކުގެ އެހީތެރިކަން ނަޝީދު ހޯދަން މަސައްކަތް ކުރާކަމަށް އިޝާރާތް ކުރައްވާ ޑޮކްޓަރ ހަސަން ވިދާޅުވީ، ބޭރު ދުނިޔޭގެ ޤައުމުތަކުން ކިތަންމެ ވަރަކަށް ޕްރެޝަރ ކުރިނަމަވެސް އެ ދައުވާތަކަށް އެއްވެސް މަޑުޖެހުމެއް ނެތް ކަމަށް. ދައުވާ ކުރިއަށްދާނެ އަދި ބޭރު ބަޔަކު ކަންބޮޑު ވިޔަސް ނުވިޔަސް ދައުވާ ނުކުރާށޭ ކިތަންމެ ހަރުއަޑުން ބުންޏަސް އެ ކިތަންމެ ބާރުގަދަ ގައުމެއް ވެސް އަޅުގަނޑު އެކަން ކުރާނަން. އެކަން ނުހުއްޓޭނެ. ދިވެހިރާއްޖޭގެ މި މުސްތަގިއްލު ގައުމެއް ދިވެހިރާއްޖެ ދާޚިލީ ކަންކަމާ ނުބެހެވޭނެ. ކްރިމިނަލް ކޯޓުގެ އިސް ޤާޟީ އަލްއުސްތާޛް ޢަބްދުﷲ މުޙައްމަދު ހައްޔަރުކުރި މައްސަލައާ ގުޅިގެން މިހާރު ކޯޓުގަ ހިނގަމުންދާ މައްސަލާގަ ނަޝީދަށް އަތުވެދާނެ ކަމަށް ބެލެވޭ ހުކުމްތަކާ ގުޅޭގޮތުން ބައެއް ފަރާތްތަކުން ދައްކަމުންދާ ވާހަކަތަކާ ގުޅިގެން ޑޮކްޓަރ ހަސަން ސައީދު ވިދާޅުވީ، ނަޝީދަށް ގާނޫނުގައިވާ އެންމެ ލުއި އަދަބު ނުލިބޭނެ ކަމަށާ، ގާނޫނުގައިވާ އެންމެ ބޮޑު އަދަބު ނަޝީދަށް ލިބޭނެ ކަމަށް. ނަޝީދު ކުރި ކުށަކީ ވަރަށް ސާފުކޮށް ކުށެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. މީހަކު ރަހީނު ކުރިތޯ ނުކުރޭތޯ؟ ރަހީނު ކުރި. ރަހީނު ކުރުމަކީ ކުށެއްތޯ ނޫންތޯ؟ އެއީ ކުށެއް. ދިވެހިރާއްޖޭ ކުށެއްތޯ؟ އާދެ ކުށެއް. އެއަށް އަދަބެއް އޮވޭތޯ؟ އެއަށް އަދަބެއް އޮވޭ. އެހެންވެއްޖެ މިހިރީ ވަރަށް އަސާސީ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ނަޝީދު މައްޗަށް، ނަޝީދު އެ ކުރި ކުށަށާ، އެއަށް ކަނޑައެޅިފައި އަދަބަށާ، މި އެ ހާލަތަށް ބަލާއިރުގަ މި ރައީސް ނަޝީދަށް އެންމެ ބޮޑު އަދަބެއް އަންނާނެ. އެއީ ގާނޫނުގަ ކަނޑައެޅިފައި އެންމެ އަދަބު، އެންމެ ބޮޑު އަދަބު އަންނާނެ އަޅުގަނޑު ދެކޭ ގޮތުގަ. ސަބަބަކީ އެއީ އަދަބު ކުޑަވާން ޖެހޭ ވެސް ސަބަބެއް ނޫން. އަދަބު ބޮޑުވާން ޖެހޭ ސަބަބުތައް ހައްތާ ވެސް ހުރި. އެހެންވެއްޖެ އެފަދަ ހުކުމެއް އައިސް ބޭފުޅަކަށް މި ރިޔާސީ އިންތިޚާބުގަ ވާދައެއް ނުކުރެވޭނެ. ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުން ވޯޓްލާ ވޯޓް ކަރުދާސްކޮޅުގަ ނަޝީދުގެ ނަން އޮންނާނެ ކަމަށް ބުނެ، އޭނާގެ ފުރަތަމަ ރިޔާސީ ވައުދަކީ އެއީ ކަމަށް އިއުލާން ކޮށްފައިވާތީ، އެކަމަށް ރައްދު ދެއްވަމުން ޑޮކްޓަރ ހަސަން ވިދާޅުވީ، ނަޝީދު ދައްކާ އެފަދަ ތާކުންތާކު ނުޖެހޭ ވާހަކަތަކަށް އެއްވެސް ރައްޔިތަކު ސަމާލުކަން ނުދިނުމަށް ގޮވާލާ ކަމަށް. އަދި މިހާތަނަށް ނަޝީދުގެ ގިނަ ވައުދުތައް ވެފައިވަނީ އަގެއް ނެތް ބޭކާރު އަދި ނަތީޖާ ނުނުކުތް ވައުދުތަކަކަށް ކަމަށް ވެސް ޑޮކްޓަރ ހަސަން ވިދާޅުވި. ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅިފައިވާ ހަނުހުރުމުގެ ހައްގުގެ ބިލާމެދު މެމްބަރުންގެ މެދުގަ ބޮޑެތި ހިޔާލު ތަފާތުވުންތަކެއް އުފެދިއްޖެ. މި ބިލް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުއްވީ ކުޅުދުއްފުށީ ދެކުނު ދާއިރާގެ މެމްބަރު އަލްއުސްތާޛް މުޙައްމަދު ނަޝީދު. ރައްޔިތުންގެ މަޖިލީހުގެ މިއަދުގެ ޖަލްސާގަ މި ބިލަށް ބަހުސް ކުރައްވަމުން ނަޝީދު ވިދާޅުވީ، މި ބިލްގެ މަޤްޞަދަކީ ހަނުހުރުމުގެ ހައްގުގެ ބޭނުން ކުރެވޭނެ އުސޫލާ ތިމާޔާ ދެކޮޅަށް ޝަރީއަތެއްގަ ބަޔާނެއް ނުދިނުމުގެ ހައްގުގެ ދާއިރާޔާ އަދި އެ ދާއިރާގަ ނުހިމެނޭ ކަންކަމާ ހިމެނޭ ކަންކަން ކަނޑައެޅުން ކަމަށް. ނަޝީދު ވިދާޅުވީ، ހަނުހުރުމުގެ ސަބަބުން ނިކުންނަ ނުބައި ނަތީޖާތައްވެސް އެ ބިލްގަ ކަނޑައަޅާދީފާނެ ކަމަށާ، އެ ބިލްގެ ސަބަބުން އެ ހައްގު ބޭނުންކުރާ މީހާޔާ އޭގެ ސަބަބުން އަސަރުކުރާ މީހުންނަށް އެ ހައްގު ބޭނުންކުރެވޭނެ ގޮތްތަކެއް ކަނޑައަޅާދީފަވާނެ ކަމަށް. މަސްތުވާތަކެތީގެ ކުށެއްގަ، ޓްރެފިކް ކުރުމުގެ ކުށެއްގަ، މީހަކު މައްޗަށް ތަހުގީގު ހިންގޭއިރު، އޭނާ އަތުގަ ބަޔާންކޮށް ނުދެވޭ ވަރުގެ މުއްސަނދިކަމެއް ހުރި، ޖަވާބު ނުދެވޭ ވަރުގެ މުއްސަނދިކަމެއް ހުރެއްޖެ ކަމަށް ވާނަމަ، އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރީމަ، އެއީ ކިހިނެއް ހޯދި މުއްސަނދި ކަމެއްކަން އޭނަ ބަޔާންކޮށް ނުދޭ ކަމަށް ވާނަމަ، އެއީ ކުށްކޮށްގެން ހޯދާފައިވާ މުއްސަނދި ކަމެއް ކަމަށް ބެލުމުގެ ފުރުސަތު އެ ގާނޫނުން ހުޅުވައިދޭ. އަދި އެހެން ކުރެވޭ ސުވާލަށް އޭނަ ޖަވާބު ދޭންޖެހޭ، ޖަވާބު ނުދީފި ކަމަށް ވާނަމަ، އެއީ ހައްގު ނޫން މުއްސަނދި ކަމެއް ކަމަށް ޝަރީއަތުން ކަނޑައެޅުމަށް ބާރު ލިބިދޭ. މިކަހަލަ ގާނޫނުތަކެއް އެބަހުރި. ބިލަށް ބަހުސް ކުރެއްވުމަށް ރިޔާސަތުން ހުޅުވާލުމުން މި ބިލަށް ވާހަކަފުޅު ދައްކަވަމުން ޖުމްހޫރީ ޕާޓީގެ މާމިގިލީ ދާއިރާގެ މެމްބަރު އަދި އެ ޕާޓީގެ ލީޑަރ ގާސިމް އިބްރާހިމް ވިދާޅުވީ، ޖުމްލަ ގޮތެއްގަ މުޅި މި ބިލަށް ތާއީދު ކުރައްވާ ކަމަށާ، ނަމަވެސް ކޮމިޓީގެ މަރުހަލާގަ މި ބިލަށް އިސްލާހު ގެންނަން ޖެހޭ ކަމަށް ވާނަމަ، އެ އިސްލާހުތަކެއް މި ބިލަށް ގެނައުމަކީ މައްސަލައެއް ނޫން ކަމަށް. މި ބިލް މަޖިލީހަށް ހުށަހެޅިފަ މިވަނީ މުހިއްމު ވަގުތެއްގަ ކަމަށާ، ރާއްޖޭގަ ކުށްތައް އިތުރުވަމުންދާ ވަގުތެއްގަ މިފަދަ ބިލެއް ގާނޫނަކަށް ވެގެން ދިޔުން މުހިއްމު ކަމަށްވެސް ގާސިމް އިބްރާހިމް ވިދާޅުވި. އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިކަމާ ބެހޭ ގޮތުން މި ގިނަ މެމްބަރުން ދައްކަވަމުން ގެންދާ ވާހަކަފުޅަށް ގުޅިގެން އަޅުގަނޑު ދަންނަވާލަނީ ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުސޫމް ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން މިފަދަ ބިލެއް މިއަދުގެ މުހިއްމުކަން ބޭނުންވެފަ ވާކަން އަޅުގަނޑުވެސް ފާހަގަކުރަން. މި ބިލަށް ވާހަކަފުޅު ދައްކަވަމުން އެމްޑީޕީގެ މަޑަވެލި ދާއިރާގެ މެމްބަރު މުހައްމަދު ނާޒިމް ވިދާޅުވީ، މި ބިލަކީ ގާނޫނު އަސާސީން ރައްޔިތުންނަށް ލިބިދީފައިވާ ހައްގަކާ ދެކޮޅަށް ހުށަހެޅިފައިވާ ބިލެއް ކަމަށާ، އަދި މި ބިލަށް ބަހުސްކުރުމުގެ ފުރުސަތު ރައްޔިތުންގެ މަޖިލީހުގަ ލިބިގެން ނުވާނެ ކަމަށް. އަޅުގަނޑު މިއަދުވެސް ދަންނަވަން ބޭނުންވަނީ އިއްޒަތްތެރި ރައީސް، އިސްލާމީ ޝަރީއަތުގަ ހައްދު ކަނޑައެޅިފައިވާ ކަންތައްތަކަށް މި އޮތް ނަމަ، އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދިޔައީހޭ. ޖުމްލަ ގޮތެއްގަ ގާނޫނު އަސާސީގަ ވާ ބޮޑު ކަމެއްކަން އެ ނިންމުމެއް ނުގެނެވޭނެ އިއްޒަތްތެރި ރައީސް. މީގެ އިތުރުން ޑީއާރްޕީގެ ކެލާ ދާއިރާގެ މެމްބަރު ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމް ވިދާޅުވީ، މި ބިލުން ކުށްކުރާ މީހުންނާ ކުށް ނުކުރާ މީހުންގެ ހައްގުތައްވެސް ރައްކާތެރިކޮށްދޭ ކަމަށާ، އަދި މި ބިލް ގާނޫނަކަށްވެ ކުށްވެރިންނަށް ހައްގު އަދަބު ލިބިދެވޭނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް. ހަނުހުރުމުގެ ހައްގު ކަމުގަ ބަލާފަ، ތިމާޔަށް ގައިން ލޭކޮޅެއްވެސް ނުދީ މީހުން ތިބެން ފެށީމަ. އާދެ، އެހެންމަ މި ބިލަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން، މި ބިލު ގާނޫނަކަށް ވެގެން ރާއްޖޭ ކުށް މަދުކުރުމަށް، ކުށްވެރިންނަށް ހައްގު އަދަބު ލިބުމަށް ފުރުސަތު ލިބޭނެ ކަމަށް އަޅުގަނޑަށް ޔަގީންވާތީ. ރައްޔިތުންގެ މަޖިލީހުގެ މިއަދުގެ ޖަލްސާގަ މި ބިލަށް ބަހުސް ކުރެވުމަށް ރިޔާސަތުން ފުރުސަތު ހުޅުވާލުމާއެކު، އެމްޑީޕީއަށް ނިސްބަތްވާ ބައެއް މެމްބަރުން ނިޒާމީ ނުކުތާ ނަންގަވާ ވިދާޅުވީ، މި ބިލަކީ ގާނޫނު އަސާސީއާ ކަނޑައެޅިގެން ހިލާފަށް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅި އެޖެންޑާ ކުރެވިފައިވާ ބިލެއް ކަމަށް. ނަމަވެސް، އެމްޑީޕީގެ މެމްބަރުންނަށް ރައްދު ދެއްވާ ސަރުކާރަށް ތާއީދުކުރާ ޕާޓީތަކުގެ މެމްބަރުން ވިދާޅުވީ، މި ބިލަކީ ގާނޫނު އަސާސީން ލިބިދޭ ހައްގެއް ބޭނުން ކުރާނެ ގޮތުގެ އުސޫލުތަކެއް ގާނޫނަކުން ކަނޑައަޅައިދޭ ބިލެއް ކަމަށް. ހަނުހުރުމުގެ ހައްގަކީ ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ ހިމެނޭ އަސާސީ ހައްގުތަކުގެ ތެރެއިން ލިބިދީފައިވާ އަސާސީ ހައްގެއް. ހައްޔަރު ކުރެވޭ މީހުންނާ ބަންދު ކުރެވޭ މީހުންގެ ހައްގުތައް ކަނޑައަޅާފައިވާ ގާނޫނު އަސާސީގެ 48 ވަނަ މާއްދާގަ ބުނެފަވަނީ، ހައްޔަރު ކުރެވޭ ހިނދު ނުވަތަ ބަންދު ކުރެވޭ ހިނދު ތިރީގަ ބަޔާންވެގެންވާ ގޮތުގެ މަތިން އެމީހަކާމެދު އަމަލު ކުރުވުމުގެ ހައްގު ކޮންމެ މީހަކަށް ލިބިގެންވާ ކަމަށް. މި މާއްދާގެ ނޫނުގަ ބުނަނީ، ތިމާއަކީ ކާކުކަން އަންގައިދިނުން ފިޔަވާ އިތުރު އެހެން އެއްވެސް މައުލޫމާތެއް ނުދީ، ހަނުހުރުމަކީ އެމީހަކަށް ލިބިގެންވާ ހައްގެއްކަން އެމީހަކަށް އަންގާ އެ ހައްގު ލިބިގަތުމުގެ ފުރުސަތު އެމީހަކަށް ދޭންވާނެ ކަމަށް. މަރުހަބާ ދަންނަވަން. އިތުރު ހަބަރުތަކުގެ ތަފްސީލާއިގެން އަޅުން ކުރިއަށް ދާނަން. ވިއްސާރައިގެ ސަބަބުން ފެންބޮޑުވެ ސިއްހީ ހިދްމަތް މެދުކެނޑިފަ ހޯރަފުށީގަ ނުރައްކާތެރި ބަލިމަޑުކަމެއް ފެތުރިދާނެކަމުގެ އިންޒާރު ދެމުން، އެރަށް ނިސްބަތްވާ ބަޔަކު ހާއްސަ ޓާސްކް ފޯހެއް އުފައްދާ މަސައްކަތް ފަށައިފި. ހޯރަފުށީ ކައުންސިލާ އެރަށަށް ނިސްބަތްވާ ޒުވާނުންތަކެއް ގުޅިގެން އުފައްދާފައިވާ ޓާސްކް ފޯހުން މިއަދު ބޭއްވި ބައްދަލުވުންތަކަށްފަހު ވަނީ ނޫސްވެރިންނަށް މައުލޫމާތު ދީފަ. މިއަދު ހަވީރު ރާނބާ ރެސްޓޯރެންޓުގަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ހޯރަފުށީ ކައުންސިލްގެ ރައީސް އަޙްމަދު މައުރޫފް ވިދާޅުވީ، ހޯރަފުއްޓަށް ކުރިމަތިވެފައިވާ ގެއްލުންތަކުން އަރައިގަތުމަށް އެހީ ހޯދުމުގެ މަސައްކަތް މިހާރު ފަށާފައިވާ ކަމަށް. އެގޮތުން އިއްޔެއާ ރޭ ވެހުނު ވާރޭގެ ސަބަބުން ހޯރަފުށީގެ 85% ސަރަހައްދެއްގަ ފެންބޮޑުވެފައިވާއިރު، ފެން ހިއްކާ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތް މިހާރުވެސް އެމްއެންޑީއެފްއާ ފުލުހުން ކުރަމުން ދާކަމަށް މައުރޫފް ވިދާޅުވި. އަދި މި ހާދިސާ ދިމާވި ވަގުތުން ފެށިގެން ސަން ޓްރެވަލްގެ އެހީތެރިކަން ލިބެމުން ދާކަމަށާ، މިހާރު އެމްޓީސީސީއާ އެސްޓީއޯގެ އެހީތެރިކަން ވެސް ލިބެމުން ދާކަމަށް އޭނާ ވިދާޅުވި. މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ވިލާ ގްރޫޕްގެ ޗެއާމަން އޮނަރަބަލް ގާސިމް އިބްރާހިމާ، ރާއްޖޭގެ ބައެއް ވިޔަފާރިވެރިން ވެސް ހޯރަފުށީ ރައްޔިތުންނަށް މިހާރު ވަނީ ފައިސާގެ ގޮތުން އެހީތެރިވެވަޑައިގެން ދެއްވާފަ. ކައުންސިލްގެ ރައީސް މައުރޫފް ވިދާޅުވީ، ފެންބޮޑުވުމުގެ ސަބަބުން ހޯރަފުށީގެ ބޯފެން ތަޣައްޔަރުވެފައިވާކަމަށާ، ޖަންކްޝަންތައް ފުރި ބޮޑުވެފައިވާ ފެންގަނޑުތަކާ އެއްވެ ނުރައްކާތެރި ބަލިތައް ފެތުރުމަށް މަގުފަހިވެފައިވާކަމަށް. މީގެ އިތުރުން ފެންބޮޑުވުމުގެ ސަބަބުން ސިއްހީ މަރުކަޒުގެ މެޝިނަރީޒްތައް ހަލާކުވެ، އެތެރެއަށް ވާރޭވެހި އެނދުތައް ވެސް ހަލާކުވެފައިވާކަމަށް އޭނާ ވިދާޅުވި. މައުރޫފް ވިދާޅުވީ، މިވަގުތުން މިވަގުތަށް އެންމެ ބޮޑަށް ބޭނުންވަނީ އަވަސް ސިއްހީ ފަރުވާއެއްކަމަށް. އަޅުގަނޑުމެންނަށް މިވަގުތު މި ހާލުގަ ޖެހިފައިވާ ފަރާތްތަކަށް ބޭނުން އެބަވޭ ސިއްހީ ފަރުވާ، ރަނގަޅު ސިއްހީ ފަރުވާ. ސިއްހީ މަރުކަޒު މިހާރު މިވަނީ ފެންބޮޑުވުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް މެޝިނަރީތަކާ އެއްޗެހި ހަލާކުވެ، އަދި އޭގެ އިތުރަށް ސިއްހީ މަރުކަޒުގެ ހާލަތަށް ބަލާއިރުގަ ސިއްހީ މަރުކަޒުގެ ފުރާޅުން ވާރޭވެހި ސިއްހީ މަރުކަޒުގެ އެނދުތަކާ އެއްޗިހި ވަނީ ތެމި، ގޮދަނޑިތަކާ އެއްޗިހި ތެމި ވަނީ. ރަނގަޅު ހާލަތެއްގައި ނޫން މިހާރު މި ވަނީ. ޖަންކްޝަންތައް ފުރި ބަންޑުންވެ، މިހާރު ހެދިފަވާ ފެންކޯރުތައް ނަޖިސްވެ، ބަލިމަޑުކަމެއް ފެތުރިދާނެ ކަމުގެ ބިރު ހީވެފަ މި ވަނީ. އެހެންކަމަށް ވާތީ އަޅުގަނޑުމެން މި ވަރަށް ހަލުވިކަމާއެކުގަ ހޯރަފުއްޓަށް ދީލަތި ފަރާތްތަކުގެ އެހީތެރިކަން ނުލިބިއްޖެ ނަމަ ވަރަށް ވަރުގަދަ ބަލިމަޑުކަމެއް ފެތުރިގެން ހިނގާދާނެ ކަމުގެ ބިރު މިވަނީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކުރިމަތިލާން ޖެހިފަ. މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން ހޯރަފުށީ ދާއިރާގެ މަޖިލިސް މެމްބަރު އަޙްމަދު ރަޝީދު ވިދާޅުވީ، މިކަމުގަ މީޑިއާގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމަށާ، ތަނަވަސްކަމުގެ އަހުލުވެރިން މިކަމަށް އެހީވުމުގަ މީޑިއާގެ އެހީތެރިކަން ވަރަށް ބޮޑު ކަމަށް. މި ޓާސްކް ފޯހުގަ ވެސް ހިމެނެނީ ސިޔާސީ ގޮތުން ވަރަށް ހިޔާލު ތަފާތު ބައެއް ކަމަށާ، އެހެންނަމަވެސް އެކަން އެއްފަރާތްކޮށް އެންމެން މިކަމަށް އެހީވުމުގެ އެއްބައިވުމަށް އަޙްމަދު ރަޝީދު ގޮވާލެއްވި. ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގަ ތިބި ތަނަވަސް ހުރިހާ ރޮބެސް ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވަރަށް އިޚްލާޞްތެރި ތަރުހީބެއް ލިބެމުން ދަނީ. އެކަމަށްޓަކާ އަޅުގަނޑު އެ ހުރިހާ ފަރާތްތަކަށް އަދި ޝުކުރު ދަންނަވަން. އަދި ހޯރަފުށީގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން އެ ފަރާތްތަކަށް ހެޔޮ ރަޙުމަތް ލެއްވުމުން އަދި ދުޢާ ކުރުންމަތީގަ ހަމަ ދެމި ތިބި ވާހަކަ ދަންނަވަން. ކޮންމެ ނަމާދެއްގެ ފަހު އެކަން އެބަ ކުރޭ. އިނގޭތޯ؟ އެހެން މި ހާލަތުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިވުމަކީ ހަމަ އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން ވެސް ހަމަ އިޚްލާޞްތެރިކަމާއެކު ބަލާގަންނާނެ ކަމެއް ކަމުގަ ދަންނަވަން. ދެން އަޅުގަނޑުމެންނަކު މިކަމަކު އެއްވެސް ސިޔާސީ ވިސްނުމެއް އަދި ތަފާތުކަމެއް ވެސް ނުގެންގުޅޭ. ޓާސްކް ފޯހުގެ ފަރާތުން ވާހަކަފުޅު ދައްކަވަމުން އިބްރާހިމް ހަލީލް ވިދާޅުވީ، ހޯރަފުށީގެ ޒުވާނުންނަކީ ރަށަށް ދިމާވާ މިފަދަ ހިތްދަތި ހާލަތްތަކުގަ އަބަދުވެސް ނަމޫނާ ދައްކަމުންދާ ބައެއް ކަމަށް. އެގޮތުން މިފަހަރުވެސް މި ހާދިސާ ދިމާވި ވަގުތުން ފެށިގެން ހޯރަފުށީގެ ޒުވާނުން ގުޅިގެން ހާއްސަ ޓާސްކް ފޯހެއް އުފައްދާ އެހީ ހޯދުމަށް މަސައްކަތް ފަށާފަވާ ކަމަށާ، މިކަމުގެ ސަބަބުން ރަނގަޅު ނަތީޖާއެއް ނުކުންނާނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް ހަލީލް ވިދާޅުވި. އަޅުގަނޑު ހިތާމަޔާއެކު ފާހަގަކޮށްލަން އިނގޭތޯ ހަމަ މިކަހަލަ ދަނޑިވަޅެއް އައިމަ ވަރަށް ބޮޑަށް މިކަމެއް އިހްސާސް ކުރެވެނީ. އަޅުގަނޑުމެން ހޯރަފުއްޓަކީ ބޮޑު ރަށެއް، އާބާދީ ބޮޑު ރަށެއް. އެހެންނަމަވެސް މިކަހަލަ ކަމެއް ދިމާވާ ހިނދު މި ފާހަގަކުރެވެނީ އަޅުގަނޑުމެންނަށް ތިބެވުނު ހިސާބު. އަޅުގަނޑުމެންނަށް ސާފު ބޯފެން ލިބޭނެ މަގެއް ފަހިވެފައެއް ނެތް އެ ރަށަކުންނެއް. އަޅުގަނޑުމެންނަށް ނަރުދަމާގެ ނިޒާމް އެރަށަކުން ފަހިވެފައެއް ނެތް. ސިއްހީ ނިޒާމް ފަހިވެފައެއް ނެތް. އެހެން ހުއްޓާ އަޅުގަނޑުމެންނަށް މިކަހަލަ ހާދިސާއެއް ދިމާވީމަ ދެން އުޅެންޖެހޭނެ ހާލު ތިޔަބޭފުޅުން ވިސްނާވަޑައިގަންނަވަން އިނގޭތޯ. އެހެންވީމަ، މި ކައުންސިލުގެ ރައީސް ވެސް އެދިވަޑައިގެންނެވި ގޮތަށް މިއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފުންކޮށް ވިސްނަން ވެއްޖެ ކަމެއް. މިކަހަލަ ބޮޑެތި އާބާދީތައް އުޅޭ ރަށްރަށުގަ އަޅުގަނޑުމެންގެ ހާލަތު މިހާ ހިސާބަށް ދިއުމަކީ، ދެން ދިމާވެދާނެ ކަންތަކުން އަރައިގަތުމަށް ވަރަށް ގިނަ ދުވަސްތައް ނަގާ، ވަރަށް ގިނަ ހޭދަތައް އިތުރަށް ކުރަން ޖެހިދާނެ ކަމެއް. އެހެންވީމަ، މި ދަނޑިވަޅުގަ މި ކަމާބެހޭ ފަރާތްތަކުގެ ސަމާލުކަމަށް މި ވާހަކަ ދަންނަވާލަމުން އަނެއްކާވެސް އަޅުގަނޑުވެސް ހަމަ ތަކުރާރުކޮށްލަން ބޭނުންވަނީ، މިހާތަނަށް އެހީތެރިކަން ވެދެއްވި ފަރާތްތަކަށް ޝުކުރުވެރިވާ ހިނދު، އަދިވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ބޭނުންވޭ ހޯރަފުށީގެ ރައްޔިތުންނަށް. ހޯރަފުށީ ކައުންސިލާ މާލޭގަ ދިރިއުޅޭ އެރަށުގެ ޒުވާނުން އިސްނަގައިގެން އުފައްދާފައިވާ ހާއްސަ ޓާސްކް ފޯހުން ވަނީ ހޯރަފުއްޓަށް އެހީވުމަށް ހާއްސަ ކެމްޕޭނެއް ވެސް ފަށާފަ. މި ވިއްސާރާގަ ފެންބޮޑުވުމުގެ ސަބަބުން ހޯރަފުށީގެ 90 ގެއެއްގެ މީހުން ރައްކާތެރި ހިސާބުތަކަށް ބަދަލުކޮށްފަވާއިރު، 600އަށް ވުރެ ގިނަ މީހުންނަށް މިކަމުގެ ސީދާ އަސަރު ވަނީ ކޮށްފަ. މީގެ އިތުރުން ގޭގޭގަ ހިފާގެންގުޅޭ ސާމާނާ، އިލެކްޓްރޯނިކް ސާމާނާ، ކޮމްޕިއުޓަރު ފަދަ އެތައް މުދަލެއް ވަނީ ހަލާކުވެގެން ގޮސްފަ. މިހާރު ރާއްޖެއަށް ކުރަމުންދާ ވިއްސާރާގަ ހއ. އަލިފު ހޯރަފުއްޓަށް ބޯކޮށް ވާރޭވެހި ރަށުގެ 80%އަށް ވުރެ ބޮޑު ބައެއްގަ ފެންބޮޑުވުމާ ގުޅިގެން ފެން ހިއްކުމަށް ކުރަމުންދާ މަސައްކަތް އަދިވެސް ކުރިއަށް ދާކަމަށް ގައުމީ ދިފާއީ ބާރުން ބުނެފި. ހޯރަފުށީގަ ބޮޑުވެފައިވާ ފެންގަނޑު ހިންދުމަށް ތިން ޕަމްޕު ބޭނުންކޮށްގެން މަސައްކަތްކޮށްފަވާއިރު، އެކަމުގަ ރަށުގެ އާއްމުންގެ ފަރާތުން ވަރަށް ބޮޑު އެއްބާރުލުމެއް ސިފައިންނަށް ވަނީ ލިބިފަ. ފެން ހިއްކުމަށް މިހާރު ކުރަމުންދާ މަސައްކަތުން ވަރަށް އަވަހަށް ބޮޑުވެފައިވާ ފެންގަނޑު ހިއްކާ ރަށުގެ ހާލަތު އާއްމު ހާލަތަކަށް ގެނެވޭނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް އެމްއެންޑީއެފުން ބުނޭ. ރާއްޖެއަށް ކުރަމުންދާ ވިއްސާރާގަ ލިބެމުންދާ ގެއްލުންތައް ބައްލަވާލެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ މަންދޫބުންގެ ގޮތުން ދެ ބޭފުޅަކު އުތުރާ ދެކުނުގެ ބައެއް ރަށްތަކަށް ފޮނުވާ ގޮތަށް ހަމަޖައްސަވާ، އެ ދެ ބޭފުޅުންގެ ގޮތުގަ ދެކުނުގެ އަތޮޅުތަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ އެޑްވައިޒަރ އިބްރާހިމް މޫސާ ލުތުފީ އަދި އުތުރުގެ އަތޮޅުތަކަށް މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒްގެ ނާއިބު މުހައްމަދު ސަލީމް ވަނީ ހަމަޖައްސާފަ. ހަމައެއާއެކު ރާއްޖެ މިހާރު ކުރަމުންދާ ވިއްސާރާގަ މިރޭ 9:30ން ފެށިގެން ހއ. އަލިފު އިހަވަންދުއަށް ބޯކޮށް ވާރޭވެހުމުގެ ސަބަބުން އެރަށުގަ ވަރަށް ބޮޑަށް ފެންބޮޑުވެފައިވާކަމަށް އަޅުމެންނަށް ވަނީ މައުލޫމާތު ލިބިފަ. އަދި ހަމަ މި ފެން ހިއްކުމުގަ އާއްމު ރައްޔިތުންނާ ފުލުހުން ހަރަކާތްތެރިވަމުން ދާކަމަށްވެސް އެރަށު ކައުންސިލުން އަޅުމެންނަށް މައުލޫމާތު ދޭ. ދެން ހަމަ މިއާއެކު ބައެއް ގޭގެއަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެސް ލިބިފަވާކަމަށް ހއ. އަލިފު އިހަވަންދޫ ކައުންސިލުން އަޅުމެންނަށް މައުލޫމާތު ދޭ.